전자레인지에 데우면 독이 되는 음식 3가지. 전자레인지로 음식을 데울 때 건강에 해로울 수 있는 음식들이 있습니다. 다음 3가지는 반드시 주의하세요. 첫 번째, 시금치. 조리한 시금치를 전자레인지에 데우면 질산염이 발암물질로 변환될 위험이 있습니다. 특히 남은 시금치는 냉장고에 오래 두지 말고 가급적 한 번에 다 먹는 것이 좋습니다. 두 번째, 먹다 남은 찬밥. 찬밥을 전자레인지에 데울 경우 밥에 남아있는 바실러스 세레우스라는 균이 죽지 않아 식중독을 유발할 수 있습니다. 남은 밥은 뜨거운 상태로 보관하거나 재가열 시 철저히 데우는 것이 중요합니다. 세 번째, 차를 우려낼 물. 전자레인지로 물을 데워 차를 우릴 경우 물이 지나치게 뜨거워져 영양소 파괴가 일어날 수 있습니다. 또한 물이 갑자기 끓어넘치며 화상을 입을 위험도 있으니 주의하세요.